నమస్తే అందరికీ. ఇవి మార్కెట్లో కొనుక్కొచ్చిన ఆకులు కాదు. పొద్దున్నే పొలం దారి పట్టి బురదలో నడిచి నా చేతులతో తెంపుకొచ్చినవి. ఎందుకంటే ఇది మా ఇంట్లో వాళ్ళు. అదే అండి, మీ అందరి కోసం తెంపుకొస్తున్న భృంగరాజ్ ఆకు మన హెయిర్ ఆయిల్ కోసం. ఒక్కో ఆకు తెంపేటప్పుడు కూడా ఇది ఎవరి చర్మాన్ని తాకుతుందో, ఎవరి జుట్టును తాకుతుందో అనేది మనసులో పెట్టుకొనే తెంపాను. ఇంటికి తెచ్చాక కూడా అలాగే వాడలేదు. ఒక్కొక్క ఆకు శుభ్రంగా కడిగి ఆరబెట్టాను. న్యాచురల్ అంటే అడవిలో పొలాల్లో దొరికిందనే కాదు, నిజాయితీగా మన పని మన ఇంటి పని అనుకొని చేసుకున్నప్పుడే సాధ్యం. న్యాచురల్ అంటే కేవలం మాటలు కాదు, కష్టం, శ్రద్ధ, బాధ్యత కలిగిన పని. అందుకే నేను చేసేది మన ఇంట్లో వాళ్ళకు చేసినట్టే మీకు కూడా. థ్యాంక్ యూ.